ونستغفره ونستهديه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وحبيبنا محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة ونصح الأمة، وجاهد في الله حق جهاده حتى أتاه اليقين. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه ومن سار على نهجه إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތާއެކު، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ މަޣްރިބް ނަމާދު ފަހުން ސިލްސިލާ ގޮތެއްގަ މި މިސްކިތުގަ ކުރިޔަށް ގެންދާ ތަފްސީރު ކުލާހުގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ރޭ ވާހަކަ ދައްކާ ނިންމާފަ ވާނީ ސޫރަތުލް ފަލަޤް، قل أعوذ برب الفلق، މި ސޫރަތުގެ ތަފްސީރާ ގުޅޭގޮތުން. އިންޝާ ﷲ ތަޢާލާ މިރޭ އަޅުގަނޑުމެން ފަށާނީ ޢާއްމަ ފޮތުގެ އެންމެ ފަހު ސޫރަތްކަމުގައިވާ ސޫރަތުއްނާސް، قل أعوذ برب الناس، މި ސޫރަތުގެ ތަފްސީރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ތައުފީޤް މިންވަރު ކޮށްދެއްވާށި. އާމީން. އަދި މި ސޫރަތުގެ ތަފްސީރަށް ފަށާގަތުމުގެ ކުރިން، މި ސޫރަތުގެ ކުޑަ ތަޢާރަފެއް އެރުވޭތޯ މަސައްކަތް ކުރަން. އަދި މި ސޫރަތަކީ މައްކާގަ ބާވާލެއްވުނު ސޫރަތެއްތޯ، ނުވަތަ މަދީނާގަ ބާވާލެއްވުނު ސޫރަތެއްތޯ، މި މައްސަލާގަ މުފައްސިރުންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފައިވޭ. ބައެއް މުފައްސިރުން ދެކިލައްވާ ގޮތުގަ މި ސޫރަތަކީ މީ މަދީނާގަ ބާވާލައްވާފައިވާ ސޫރަތެއް. މިގޮތަށް ދެކިލައްވާ މުފައްސިރުންގެ ތެރޭގަ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ހިމެނިވަޑައިގަންނަވާ. އަނެއްބައި މުފައްސިރުން ދެކިވަޑައިގަންނަވާ ގޮތުގަ މީ މައްކާގަ ބާވާލައްވާފައިވާ ސޫރަތެއް. މިފަދައިން ދެކިލައްވާ ބޭކަލުންގެ ތެރޭގަ ޤަތާދާ ރަޙިމަހުﷲ ތަޢާލާ ހިމެނިވަޑައިގަންނަވާ. މި ސޫރަތުގަ އެކުލެވިގެން ވަނީ ޖުމްލަ ހަ އާޔަތް. މީ ކީރިތި ޤުރްއާނުގެ ސޫރަތްތައް ތަރުތީބު ކުރެވިފައިވާ ގޮތަށް ބަލާއިރުގަ 114 ވަނަ ސޫރަތް. އެހެން ގޮތަކަށް ދަންނަވަނީނަމަ، ކީރިތި ޤުރްއާނުގެ އެންމެ ފަހު ސޫރަތް. މި ސޫރަތަށް ސޫރަތުއްނާސް، އައްނާސް މާނަޔަކީ މީސްތަކުން. ސޫރަތުއްނާސް މިގޮތަށް ނަންދެވިފައިވާ ސަބަބަކީ، ނާސް މި ލަފްޒު ސޫރަތުގެ ފެށޭތަނުގަ އައިސްފައިވުމާ، އަދި މި ލަފްޒު ވަރަށް ގިނައިން މި ސޫރަތުގަ އައިސްފައިވާތީވެ. ސަބަބަކީ މި ސޫރަތުގަ ޖުމްލަ ފަސް ފަހަރު މި ލަފްޒު، އައްނާސް މި ލަފްޒު ޖުމްލަ ފަސް ފަހަރު މި ސޫރަތުގަ ވާރިދުވެގެން އައިސްފައިވޭ. ތަކުރާރު ކުރެއްވުމުގެ ބޭނުމަކީ، މި ލަފްޒު ތަކުރާރު ކުރެއްވުމުގެ ބޭނުމަކީ، އިތުރަށް ބަޔާން ކުރެއްވުމާ، އަދި އިންސާނުންގެ ޝަރަފްވެރިކަން ބަޔާންކޮށްދެއްވާ އެންގެވުން. މި ސޫރަތް ބާވާލެއްވުނު ސަބަބަށް ބަލާއިރުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޚިދުމަތް ކުރެއްވުމުގަ ޔަހޫދީ ކުޑަކުއްޖަކު އުޅުނު. އެކުއްޖާގެ ގާތަށް ޔަހޫދީންގެ މީހުން އައިސް، އެކަލޭގެފާނުގެ އިސްތަށިފުޅުން އިސްތައްޓަކާ، އަދި އެކަލޭގެފާނުގެ ފުނާފުޅުން ދަތެއް ދިނުމަށް އެމީހުން އެކުއްޖާގެ ގާތުގަ ވަރަށް ބޮޑަށް އާދޭސް ކުރަމުން ގެންދިޔަ. ކޮންމެއަކަސް މިބައިމީހުން މިފަދައިން ތަކުރާރުކޮށް އާދޭސްކޮށް ހެދުމުން އެކުއްޖާ އެމީހުންގެ އެދުމަށް އިޖާބަދީ، އެމީހުންނަށް އެމީހުން އެދުނު ތަކެތި ހޯދާދީފި. ދެން އެބައިމީހުން އެތަކެތި ބޭނުންކޮށްގެން ސިޙުރު ހެދި. މި ސިޙުރު ހެދުމުގެ ބޮޑަކަން ހުރި މީހަކީ ލަބީދު ބިން އަލްއަޢްޞަމް ނަމަކަށް ކިޔާ ޔަހޫދީންގެ މީހެއް. އޭނަ ސިޙުރު ހަދާފަ އެ ސިޙުރު ވަޅުލާފަ އޮތީ ޒުރައިޤް ވަންހާގެ މީހެއްގެ ޛަރްވާން ނަމަކަށް ކިޔުނު ވަޅެއްގަ އެންމެ އަޑިއަށްލާފަ ފޮރުވާފަ. އަދި މި ސިޙުރު ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޖެހިވަޑައިގަތުމާ ގުޅިގެން އެކަލޭގެފާނު ވަރަށް ބޮޑަށް އާލާސްކަންފުޅާ އުޅުއްވަން ފެއްޓެވި. އަދި އެކަލޭގެފާނުގެ ބޮލުން އިސްތަށިފުޅުތައް ފައިބަން ފެށި. މިގޮތުގަ ގާތްގަނޑަކަށް ހައެއްކަ މަސްދުވަސް ވަންދެން އެކަލޭގެފާނު ހޭދަކުރެއްވި. ބައެއް ފަހަރަށް އެކަލޭގެފާނަށް އަނބިއަނބިކަލުންގެ ގާތަށް ވަޑައިގަންނަވާ ކަމަށް ޚިޔާލު ކުރެއްވޭ. އެކަމަކު ހަގީގަތަކީ އެކަލޭގެފާނު ވަޑައި ނުގަންނަވާކަން. މިހެން މިކަންތައް ވެފާ ވަނިކޮށް، އެއްދުވަހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅަށް އޮންނަވަނިކޮށް، ދެ މަލާއިކަތްބޭކަލުން އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވަނީ. އެއްބޭކަލަކު ވަޑައިގެން އެކަލޭގެފާނުގެ ބޯފުޅު ކައިރީގަ އިށީނދެ ވަޑައިގަންނަވަނީ. އަނެއް މަލާއިކަތާ ވަޑައިގެން އެކަލޭގެފާނުގެ ދެ ފައިންޕުޅު ކައިރީގަ އިށީނދެ ވަޑައިގަންނަވަނީ. އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް މި ވިދާޅުވަނީ، މިކަލޭގެފާނަށް އިޝާރަތް ކުރައްވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިޝާރަތް ކުރައްވާ ވިދާޅުވަނީ، މިކަލޭގެފާނަށް ވެފަ މިއޮތީ ކިހިނެއް ހެއްޔޭ؟ ދެން އަނެއް މަލާއިކަތަކު މި ޖަވާބު ދެއްވަނީ، ވިދާޅުވަނީ، ސިޙުރުގެ އަސަރު ކޮށްފައޭ. ދެން އަނެއްކާ އަނެއް ބޭކަލަކު މި ވިދާޅުވަނީ، އެ ސިޙުރު ހެދީ ކާކު ހެއްޔޭ؟ އެހިނދުގަ އަނެއް މަލާއިކަތާ ޖަވާބުގަ ވިދާޅުވަނީ، ލަބީދު ބިން އަލް އަޢްޞަމްއޭ. އަނެއް ބޭކަލަކު ވިދާޅުވަނީ، ކިހިނެއްހޭ އޭނަ ސިޙުރު ހަދާފަ ވަނީ؟ ޖަވާބުގަ ވިދާޅުވަނީ، އިސްތައްޓަކާ ފުނަލެއްގެ ދަތް ބޭނުންކޮށްގެންނޭ. ދެން އަނެއް ބޭކަލަކު ވިދާޅުވަނީ، އެހެން ވެއްޖިޔާ އެ ހެދި ސިޙުރު ކޮބާ ހެއްޔޭ؟ އަނެއް މަލާއިކަތާ ޖަވާބުގަ ވިދާޅުވަނީ، ވަޅުގެ އެންމެ އަޑީގަވާ ހިލައެއްގެ ދަށުގަ އޭތި ވާނެ. މިހިސާބަށް އެ ދެ މަލާއިކަތުންގެ ވާހަކަ ދިޔަތަނުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ހޭފުޅު ލެއްވުނު. ހަމަ ވަގުތުން އެކަލޭގެފާނު ޢަލީ ބިން އަބީ ޠާލިބް އަދި ޒުބައިރު ބިން އަލް ޢައްވާމް އަދި ޢައްމާރު ބިން ޔާސިރު އެ ސިޙުރު ހަދާފައި ވަޅުގެ ގާތަށް ފޮނުއްވި. ދެން އެބޭކަލުން އެ ވަޅުގެ ގާތަށް ވަޑައިގެން ވަޅުގެ ދިޔަ ހިއްކެވުމަށްފަހުގަ އެ ސިޙުރު އެތަނުން ނެންގެވި. އަދި އެ ސިޙުރު އެތަނުން ނެންގެވި އިރުގަ އޭގަ ސިޙުރު ހަދާފަ ޖުމްލަ 11 ގޮށް ޖަހާފަ ހުރި. އެހިނދު މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަލް މުޢައްވަޛަތައިން، ސޫރަތުލް ފަލަޤް އަދި ސޫރަތުންނާސް، މި ދެ ސޫރަތް އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވި. ދެން އެކަލޭގެފާނު ކޮންމެ އާޔަތެއް ކިޔަވާ ވިދާޅުވުމާ އެކުގަ އެ ސިޙުރު ހަދާފަ ހުރި ގޮށްތަކުގެ ތެރެއިން ގޮށެއް މޮހެވިގެން ދަނީ. ޖިބްރީލް ޢަލައިހިއްސަލާމް އެވަގުތު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގާތުގަ ހުންނަވައިގެން ދުޢާ ކުރައްވަމުން ގެންދަވަނީ، بسم الله أرقيك من كل شيء يؤذيك ومن حاسد وعين والله، الله يشفيك. މި ދުޢާގެ މާނަޔަކީ، ކަލޭގެފާނަށް ގޯނާކުރާ ކޮންމެ އެއްޗަކުންނާ، ހަސަދަވެރިންގެ ހަސަދަވެރިކަމުންނާ، އެސްފިންނާވެރިންގެ އެސްފިންނާއިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުން ކަލޭގެފާނަށް ރުޤްޔާ ކުރައްވަމޭ. ދެން އެހިނދުގަ އެ ހުރިހާ ގޮށްތަކެއް މުހިގެން ގޮސް، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޖެހިވަޑައިގެންފައިވާ ސިޙުރު އެކަލޭގެފާނުގެ ކިބައިން ފިލައިގެން ގޮސް، އެކަލޭގެފާނަށް ޝިފާ ލިބިވަޑައިގެންނެވި. ކޮންމެއަކަސް އެކަލޭގެފާނަށް ސިޙުރު ޖެހުމާ ވިދިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތާ އަދި މީގެ ކުރިން އޮތް ސޫރަތްކަމުގައިވާ قل أعوذ برب الفلق މި ދެ ސޫރަތް ބާވާލައްވާފަ ވަނީ. އަދި މި ސޫރަތް ފައްޓަވަމުން ﷲ ވަޙީ ކުރައްވަނީ، قل أعوذ برب الناس. ކަލޭގެފާނު ވިދާޅުވާށޭ، މީސްތަކުންގެ ރައްބުވަންތަ ކަލާނގެ ޙަޟްރަތުން ރައްކާތެރިކަން ލިބިގަންނަމޭ. އަޢޫޛު މާނަޔަކީ ރައްކާތެރިކަން ހޯދުން. އެހެންވީމަ، أعوذ برب الناس، މީސްތަކުންގެ ރައްބު، މީސްތަކުން ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދިވަޑައިގަންނަވަމޭ، މިފަދައިން ކަލޭގެފާނު ވިދާޅުވާށޭ. އަދި މީސްތަކުންގެ ވެރިރަސްކަލާނގެއީ ޢިއްޒަތްވަންތަ، މަތިވެރިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެ އިލާހަކީ މީސްތަކުންނާ އެނޫން އެންމެހާ ފަރާތްތައް، އެންމެހާ ތަކެތި އުފެއްދެވި ފަރާތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ މީސްތަކުންނާ، މަލާއިކަތުންނާ، ޖިންނީންނާ، އުޑުތަކާ، ބިންތަކާ، އިރާ، ހަނދާ، އަދި އެނޫންވެސް އެންމެހާ ފަރާތްތަކާ ތަކެއްޗެއް އުފެއްދެވި ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި އެހެންނަމަވެސް މި އާޔަތުގަ މީސްތަކުންގެ ރައްބެއް، އަދި ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އުޑު އުފެއްދެވި ފަރާތް، ބިންވެސް އުފެއްދެވި ފަރާތް، އިރުވެސް އުފެއްދެވި ފަރާތް، ހަނދުވެސް އުފެއްދެވި ފަރާތް، މީސްތަކުން ވެސް އުފެއްދެވި ފަރާތް. އެހެންނަމަވެސް މި ހުރިހާ ކަމެއް މިހެން ހުރި އިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވި ބައިވަރު ތަކެތި ހުރި އިރުގަ، މިތަނުގަ ހަމައެކަނި އައްނާސް ނުވަތަ މީސްތަކުންގެ ރައްބެއް ނުވަތަ މީސްތަކުން އުފެއްދެވި ފަރާތެއް މިގޮތަށް ޚާއްޞަ ކުރައްވާފަ އެވަނީ، ބަޔާންވެގެން އަންނަ ވާހަކަތަކާ މުނާސަބް ކުރައްވުމުގެ ގޮތުން، އަދި މީގެ ފަހުން އަންނަ އާޔަތްތަކާ މުނާސަބް ކުރައްވުމުގެ ގޮތުން ހަމައެކަނި ރައްބުއްނާސް ނުވަތަ މީސްތަކުންގެ ރައްބޭ އެގޮތަށް ވަޙީ ކުރައްވާފަ އެވަނީ. އެއަށްފަހު ވަޙީ ކުރައްވަނީ މަލިކިއްނާސް. އެ އިލާހަކީ އެއީ މީސްތަކުންގެ ރަސްވަންތަ އިލާހެއް. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ މީސްތަކުންގެ މައްޗަށް އެންމެހާ ކަމެއްގެ ބާރު ލިބިވޮޑިގެންވާ، އަދި އެންމެ ފުރިހަމަޔަށް އެންމެހާ އެއްޗަކާ ކަމެއް މިލްކުވެ ވޮޑިގެންވާ އިލާހެއް. އަދި އިންސާނުންނަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެވެސް ވަރަކަށް މިލްކުވެރިކަމެއް ނުވަތަ ބާރުވެރިކަމެއް ދެއްވާފަވޭ. އެހެންނަމަވެސް ހަގީގަތަކީ އިންސާނުންނަށް ނުވަތަ މަޚްލޫޤުންނަށް ލިބިފައިވާ މިލްކުވެރިކަމަކީ ނުވަތަ އެ ބާރަކީ އެއީ އުނި އެއްޗެއް. ސަބަބަކީ އެއީ ބައެއް ފަހަރަށް ލިބިފަ އަނެއްބައި ފަހަރަށް ގެއްލިގެން ހިނގާދާނެ އެއްޗެއް. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލިބިވޮޑިގެންވާ މިލްކުވެރިކަމަކީ އަދި ބާރުވެރިކަމަކީ އެއީ އެންމެ ފުރިހަމަ، އެންމެ މަތިވެރިވަންތަ ބާރުވެރިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކުވެރިކަން، އެ ބާރުވެރިކަން އެއީ ދުވަހަކުވެސް އެއްވެސް ގޮތަކަށް ފިލައިގެން ދާނެ އެއްޗެއް ނޫން. އަދި މަޚްލޫޤުންގެ މިލްކުވެރިކަމާ ބާރުވެރިކަމުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކުވެރިކަމާ ބާރުވެރިކަން އައިސްފަވޭ. ސަބަބަކީ، އިންސާނުންނަށް އެއްޗެއް މިލްކުވެގެން ވީ ކަމުގަ ވީނަމަވެސް، ކަމެއްގެ ބާރު ލިބިގެން ވީ ކަމުގަ ވީނަމަވެސް، ﷲގެ އިޛްނަފުޅާ ލައިގެން މެނުވީ އޭނާޔަކަށް އެއިން އެއްވެސް ކަމެއް ނުއެއް ކުރެވޭނެ. އަދި އިންސާނުންނަށް ދެއްވާފައިވާ މިލްކިއްޔާތުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެން ނުވާ ގޮތަކަށް އެ ތަކެތީގެ ބޭނުން ކުރަން ފަށާފި ކަމަށް ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ކިބައިން އެ ނިޢުމަތް އަނބުރާ ގެންދަވާނެ. އިލާހިއްނާސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ މީސްތަކުންގެ އިލާހެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ މީސްތަކުން ޙައްޤުވެގެން އަޅުކަން ކުރަންޖެހޭ ހަމައެކަނި ފަރާތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް ޙައްޤުވެގެނެއް އަޅުކަމެއް ނުކުރެވޭނެ. އަދި އިލާހް ނުވަތަ އަޅުކަން ކުރެވޭ ފަރާތް. ޢަރަބި ބަހުގަ އިލާހު ކިޔަނީ އަޅުކަން ކުރެވޭ ކޮންމެ ފަރާތަކަށް. މިސާލަކަށް، ބަޔަކު މީހުން ގެރިއަށް އަޅުކަން ކުރީ، ބަޔަކު މީހުން އިރަށް އަޅުކަން ކުރަނީ، ބަޔަކު މީހުން ބުދަށް އަޅުކަން ކުރަނީ. އެހެން ވެއްޖެ އެއިން ކޮންމެ އެއްޗަކަށް ބަހުގެ ގޮތުން ބުނާނީ އިލާހެއް. އެހެންނަމަވެސް، އެ ތަކެއްޗަށް އެ ކުރެވޭ އަޅުކަން އެއީ ބާޠިލް އަޅުކަމެއް. އެހެންވީމަ، އިލާހުގެ މާނަ ކުރާ އިރުގަ އެބަ ބުނަންޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ ފަރާތެއް. ސަބަބަކީ ބާޠިލް ގޮތުގަ އަޅުކަން ކުރާ ބައިވަރު ފަރާތްތައް އެބަހުރި. އެހެންވީމަ، ޙައްޤުވެގެން ހަމައެކަނި އަޅުކަން ވެވޭ ފަރާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އެހެންކަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވެ، އެ އިލާހު މަތިވެރިކޮށް، އަދި އެ އިލާހުގެ ކޯފާޔާ ޢަޛާބަށް ރައްކާތެރިވެ، ސަލާމަތްވެ ތިބުން އެއީ އިންސާނުން ނުވަތަ މަޚްލޫޤުން ކުރަން ޖެހޭ ކަމެއް. من شر الوسواس الخناس الذي يوسوس في صدور الناس من الجنة والناس. ފިލާހުރެ ވަސްވާސްދޭ ޝައިޠާނާގެ ނުބައިކަމުން މިއަޅާ ރައްކާތެރިކޮށްދެއްވާ، ސަލާމަތްކޮށްދެއްވާފާނދޭ. އަދި އެ ޝައިޠާނާއަކީ މީސްތަކުންގެ ހިތްތަކުގަ ވަސްވާސް އުފައްދާ ޝައިޠާނާއެއް. ޖިންނީންގެ ތެރެއިންނާ އިންސާނުންގެ ތެރެއިންވާ ޝައިޠާނުންނެއް. އަދި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އަލް ވަސްވާސް މީ މަޞްދަރު. އަލް ވަސްވަސަ އެއީ ހިތަށް އަރުވާ ހަގީގަތެއް ނެތް ފިކުރުތަކާ އަދި ވަހުމްތަކާ ހީކުރުންތައް. އިންސާނާގެ ހިތަށް ފާޑުފާޑުގެ ވަސްވާސްތައް ނުވަތަ ފާޑުފާޑުގެ ފިކުރުތައް ވަހުމްތައް އަންނަ އެޔަށް ކިޔާ ނަމަކީ އެއީ އަލް ވަސްވަސަ ނުވަތަ ވަސްވާސް. އަލް ޚަންނާސް އެއީ ފިލާ އުޅޭ، ނިކަމެތިވެގެންވާ، ކުރިމަތިލާފަ ފުރަގަސްދީ އުޅޭ މީހާޔަށް ކިޔާ ނަމެއް. ސޫރަތު ތަކްވީރުގެ 15 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފަވޭ، فلا أقسم بالخنس. ރޭގަނޑަށް ފާޅުކަން ބޮޑުކޮށް ދައްކާ، އަދި ދުވާލަށް ވަންހަނާ ވެގެންވާ ތަރިތައް ގަންދެއްވާ ތިމަން ﷲ ހުވާ ވަޙީ ކުރައްވަމެ. އެހެންވީމަ އެ ތަރިތަކަށް އަލްޚުންނަސް އެ ނަން ދެއްވާފަ އެވާ ސަބަބަކީ، ބައެއްފަހަރަށް ފާޅުވެފަ، އަނެއްބައިފަހަރަށް އެތަކެތި ވަންހަނާ ވެގެން ދާތީވެ. މިތަނުގަ އަލްޚައްނާސް އޮތް ބަސްފުޅުގެ މުރާދަކީ އެއީ ޝައިޠާނާ. ސަބަބަކީ ޝައިޠާނާޔަކީ މިފަދަ އެއްޗެއް. ބައެއްފަހަރަށް ފާޅުވާނެ، އަނެއްބައިފަހަރަށް ގެއްލޭނެ. ޚާއްޞަ ގޮތެއްގަ ނަމާދަށް ބަންގި ގޮވައިފި ކަމަށް ވަނީ ނަމަ، ބަންގީގެ އަޑު ނޭހުމަށްޓަކާ ފުރަގަސްދީ އެސޮރު ފިލައިގެން ދޭ. ބަންގި ނިމުމާއެކުގަ އަނެއްކާވެސް އެނބުރި އޭނަ އަންނާނެ. ގަމަތް ދޭން ފެށުމާއެކީގަ އަނެއްކާވެސް ފިލައިގެންދާނެ. ހަމަ ގަމަތްދީ ނިމުމާއެކީގަ އަނެއްކާ އެމީހާ އެ ޝައިޠާނާ އެނބުރި އަންނާނެ. ނަމާދު ކުރަން ހުންނަ މީހާޔަށް ފާޑު ފާޑުގެ ވަސްވާސްތައް ވައްދާ އޭނާޔަށް އުނދަގޫތައް ކުރަން ފަށާނެ. މިވެނި ކަމެއް ހަނދާން ކުރާށޭ. އޭނަ ހަނދާން ނެތިފަ ހުރި އެއްޗެއް، އެ ގެއްލިގެން އުޅޭ އެއްޗެއް، އެ އެއްޗެއް އޮތް ތަން ވެސް އޭނާޔަށް ހަނދާން ކޮށްލަދޭނެ. އެހާ ވަރަށް ނަމާދަށް ހުންނަ ގަޑީގަ ޚާއްޞަ ގޮތެއްގަ ޝައިޠާނާގެ ވަސްވާސްތައް އަންނާނެ. ޝައިޠާނާ އައިސް އިންސާނާޔަށް ނަމާދަށް ހުންނަ ގަޑީގަ އެވެނި ކަމެއް ހަނދާން ކޮށްބަލާށޭ، މިވެނި ކަމެއް ހަނދާން ކޮށްބަލާށޭ، މިކަހަލަ ނަމާދުން ބޭރުގެ އެތައް ބައިވަރު ވަސްވާސްތަކެއް ނުވަތަ ޚިޔާލްތަކެއް އިންސާނާޔަށް ގެނެސް ދިނުމަށްޓަކާ އޭނަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ގެންދާނެ. އެ ވަސްވާސްތަކުގެ ޖެހި އިންސާނާޔަށް ނަމާދުގަ ކުރެވެނީ ކިތައް ރަކުޢަތްކަން ނޭނގޭ ދަރަޖައަށް ވަސްވާސް ވައްދާ އިންސާނާ ޣާފިލް ކޮށްލާނެ. އަދި ބައެއް އަސަރުތަކުގަ އައިސްފަވޭ، إذا تغولت الغيلان فبادروا بالأذان. މާނަޔަކީ، ދަތުރުކޮށްފަ ދާއިރުގަ މަގު އޮޅިއްޖެ ކަމަށް ވަނީނަމަ، އަދި އެ މަގު އޮޅިގެން ދަނީ ޝައިޠާނާގެ ސަބަބުން. ޝައިޠާނާ އެމީހުންނަށް މަގު އޮޅުވާ ދަތުރުކޮށްފަ ދާއިރު ޚާއްޞަ ގޮތެއްގަ އަނދިރި ސަރަހައްދުގަ ނުވަތަ ވާދީގަ މީހުން ނޫޅޭ ސަރަހައްދުތަކުގަ ދަތުރުކޮށްފަ ދާއިރުގަ މަގު އޮޅުވާލަން. ދެން ފާޑު ފާޑުގެ ބިރުވެރި ކަންތައްތައް އޭނާޔަށް ވައްދަން ފަށަނީ. ފާޑު ފާޑުގެ ބިރުވެރި މަންޒަރުތައް ފެންނަ ގޮތް މެދުވެރިކޮށް އޭނާޔަށް، އިންސާނާޔަށް ފާޑު ފާޑުގެ ބިރުވެރި ކަންތައްތައް މެދުވެރިވާ ގޮތް އެ ޝައިޠާނާ ހަދަނީ. ކޮންމެއަކަސް މިތަނުގަ މި އައިސްފަވަނީ، إذا تغولت الغيلان فبادروا بالأذان. އެފަދަ ޙާލަތެއް މެދުވެރިވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަވަހަށް ބަންގި ގޮވާށި. ސަބަބަކީ، އެ ބަންގި ގޮވުމާ އެކީގަ އެއްކަލަ ޝައިޠާނާ ބިރުން ފިލައިގެން ހިނގާދާނެ. އެހެންވީމަ، އެ ވަގުތުގެ ބޭނުންކޮށްގެން، އެ ޝައިޠާނާ ދުރަށްދާ ވަގުތުގެ ބޭނުންކޮށްގެން، އަވަހަށް ހަމަ މަގު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރާށޭ. من الجنة والناس، ޖިންނީންގެ ތެރެއިންނާ އަދި އިންސާނުންގެ ތެރެއިންވާ ޝައިޠާނުންނޭ. އަދި ޖިންނީންގެ ފަރާތުންނާ އާދަމްގެ ދަރިންގެ ފަރާތުން އިންސާނުންނަށް ވަސްވާސް އާދޭ. އެގޮތުން ޖިންނީންގެ ފަރާތުން އަންނަ ވަސްވާހަކީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ އެއްޗެއް. އާދަމްގެ ދަރިޔާގެ ހަށިގަނޑުގެ ލޭ ދަތުރުކުރާ ފަދައިން ޝައިޠާނާގެ ވަސްވާސްތައް އިންސާނާގެ ހަށިގަނޑުގަ ދަތުރުކޮށްކޮށް ހުންނާނެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޚަބަރު ދެއްވާފަ. އެހެންވެގެން ޔޫސުފް ޢަލައިހިއްސަލާމް ވެސް ވިދާޅުވި ބަސްފުޅެއް ކަމުގަ ކީރިތި ޤުރްއާނުގަ އައިސްފަވޭ، وما أبرئ نفسي، ތިމަންކަލޭގެފާނުގެ އަމިއްލަ ނަފްސު ބަރީއަވެގެންވާ ކަމަށް، ނުވަތަ ތިމަންކަލޭގެފާނުގެ ނަފްސަކީ ކުށެއް ނުކުރެވޭނެ މީހެއް ކަމުގަ ތިމަންކަލޭގެފާނު ނުއެއް ބުނާނަމޭ. إن النفس لأمارة بالسوء، ހަމަކަށަވަރުން އިންސާނާގެ ނަފްސަކީ ގިނަގިނައިން، لأمارة، ގިނަގިނައިން އަމުރުކުރާ އެއްޗެކޭ، بالسوء، ނުބައި ކަންތައްތަކަށް. إلا من رحم ربي، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ރަޙްމަތް ލައްވައިފި އަޅަކު މެނުވީ، ކޮންމެ އިންސާނަކަށްވެސް އޭނާގެ ނަފްސު ފާޑު ފާޑުގެ ކަންކަން އޭނާޔަށް ވަސްވާސް ވައްދާ، ހަޑިހުތުރު ކަންތައްތައް ރީތިކޮށްދީ، ޒީނަތްތެރިކޮށްދީ، ނުބައި ކަންތައް ރަނގަޅު ކަމެއްގެ ގޮތުގަ ދައްކާ، ރަނގަޅު ކަންތައް ނުބައި ކަމެއްގެ ގޮތުގަ ދައްކާ ހަދާނެ. އެހެންވީމަ، އެފަދަ ކަންތައްތަކުން ސަލާމަތްވެ ރައްކާތެރިވުމަށްޓަކާ މި ސޫރަތްތައް ކިޔަވާ ރައްކާތެރިކަމުގެ ފިޔަވަޅު އެޅުމަކީ އެއީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. އަދި އަލްއިޚްލާޞް، އަދި އަލްފަލަޤް، އަދި އައްނާސް، މި ތިން ސޫރަތަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލެއްޕެވުމުގެ ކުރިން އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވެ އުޅުއްވާ ސޫރަތްތަކެއް. ކުރީރޭގެ ވެސް އަޅުގަނޑު އެ ވާހަކަ ތަކުރާރުކޮށްލިން. އާދެ، އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަވަހާރަފުޅު ލެއްޕެވުމުގެ ކުރިން ދެއަތް ނަންގެވުމަށްފަހުގަ، ތިން ފަހަރަށް ފުމެލެއްވުމަށްފަހު، މި ތިން ސޫރަ ކިޔަވާ ވިދާޅުވުމަށްފަހު، ބޮލުން ފެށިގެން ދެން މޫނު، ދެން މުޅި ހަށިގަނޑުގަ އެއްކޮށް، އެކަލޭގެފާނަށް އަތް ކާއްތަވާލެއްވުނުވަރަކަށް އަތް ކާއްތަވާލައްވާ. އެގޮތަށް ތިން ފަހަރު މަތިން އެކަލޭގެފާނު ކަންތައް ކުރައްވާ. އަދި ކޮންމެ ފަރުޟު ނަމާދެއްގެ ފަހުގަ މި ސޫރަތްތައް ކިޔެވުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވާފަވޭ. ކޮންމެސް ފަރުޟު ނަމާދަކަށްފަހު އާޔަތުލް ކުރްސި އަދި މި ތިން ސޫރަ ކިޔެވުން. ފަތިސް ނަމާދުގެ ފަހުންނާ އަދި މަޣްރިބް ނަމާދުގެ ފަހުން މި ތިން ސޫރަތުން ކުރެ ކޮންމެ ސޫރަތެއްވެސް ތިން ފަހަރަށް، އެހެން ނަމާދުތަކުގެ ފަހުގަ މި ތިން ސޫރަ ކޮންމެ ސޫރަތެއް އެއްފަހަރު ކިޔެވުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވާފަވޭ. އަދި މި ސޫރަތުގެ މަތިވެރިކަން އަންގާދޭ ބައެއް ކަންތައްތަކަށް ބަލާއިރުގަ، މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުބޫބިއްޔަތާ، އުލޫހިއްޔަތު، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެންމެހާ ކަންތައްތައް މިލްކުވެވޮޑިގެންވާކަން ސާބިތުވެގެންދޭ. ހަމައެގޮތަށް ކޮންމެ ދުވަހަކު ހެނދުނު އަދި ހަވީރު، ހެނދުނު ތިން ފަހަރު އަދި ހަވީރު ތިން ފަހަރު ސޫރަތުލް އިޚްލާޞް، ސޫރަތުލް ފަލަޤް އަދި ސޫރަތުއްނާސް ކިޔެވުމަކީ އެއީ ހެނދުނާ ހަވީރުގެ ޛިކުރުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި ބަލިމީހުންނާ ސިޙުރު ޖެހިފައިވާ މީހުންގެ ގާތުގަވެސް މި ސޫރަތްތައް ކިޔެވުމަކީ އެއީ ވަރަށް ރަނގަޅު ކަމެއް. މީ ހަމަ ބަލިތަކަށް ހުރި ޝިފާއެއް. މުޅި ޤުރުއާނަކީ ވެސް ބަލިތަކަށް ހުރި ޝިފާއެއް. ޚާއްޞަ ގޮތެއްގަ ސޫރަތުލް ފާތިޙާ އަދި މި ފަހަތު ތިން ސޫރަތް މީ ޚާއްޞަ ގޮތެއްގަ ފާހަގަކުރެވޭ ތިން ސޫރަތް. އަދި ޢަބްދުﷲ ބިން ޚުބައިބް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވަނީ، خرجنا في ليلة مطر. ވަރަށް ވިއްސާރަ ނަގާފަ އޮތް ދުވަހެއްގަ ތިމަންމެން ބޭރަށް ނުކުތީމޭ. وظلمة شديدة، ވަރަށް އަނދިރި ރެއެކޭ. نطلب رسول الله صلى الله عليه وسلم ليصلي لنا. ތިމަންމެން ބޭރަށް ނުކުތް ބޭނުމަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހޯދަން ވެގެން. އެއީ ތިމަންމެންނާއެކުގަ އިމާމްވެ ނަމާދު ކޮށްދެއްވުން އެދި އެކަލޭގެފާނު ހޯދުމަށޭ ތިމަންމެން ނުކުތީ. فأدركناه. މިގޮތަށް ނުކުމެ އުޅެނިކޮށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބައްދަލުވިއޭ. އެހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުވާލު ކުރައްވަނީ، أصليتم؟ ތިޔަބައިމީހުން ނަމާދު ކޮށްފިން ހެއްޔޭ؟ ޢަބްދުﷲ ބިން ޚުބައިބް ވިދާޅުވަނީ، فلم أقل شيئا، ތިމަންނަ އެއްވެސް ޖަވާބެއް ނުދެއްވަމޭ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއްކާވެސް ސުވާލު ކުރައްވަނީ، ނަމާދު ކޮށްފިން ހެއްޔޭ؟ އެހެންނަމަވެސް ތިމަންނަ ޖަވާބެއް ނުދެއްވަމޭ. ތިންވަނަ ފަހަރަށްވެސް ސުވާލު ކުރައްވަނީ، ނަމާދު ކޮށްފިން ހެއްޔޭ؟ އެހެންނަމަވެސް ތިމަންނަ އެއްވެސް ޖަވާބެއް ނުދެއްވަމޭ. އެހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ކިޔާށޭ. ދެން ތިމަންނަ ދަންނަވައިފީމޭ، ކީކޭތޯއޭ ކިޔަންވީ ﷲގެ ރަސޫލާއޭ؟ ވިދާޅުވިއޭ، ކިޔާށޭ، قل هو الله أحد، އަދި المعوذتين ނުވަތަ قل أعوذ برب الفلق އަދި قل أعوذ برب الناس، حين تمسي وحين تصبح ثلاث مرات. ހެނދުނު އަދި ހަވީރު ތިން ފަހަރު މި ތިން ސޫރަތް، ކޮންމެ ސޫރަތެއް ތިން ފަހަރަށް ކިޔަވާށޭ. އޭރުން تكفيك من كل شيء، ހުރިހާ ކަމަކުން ކަލޭގެފާނަށް ފުދިގެންދާނެ. މާނައަކީ ހުރިހާ ނުބައި ކަމަކުން ކަލޭގެފާނަށް ރައްކާތެރިކަން ލިބިގެންދާ، ﷲގެ ވާގިފުޅާ އެކުގަ ރައްކާތެރިކަން ލިބިގެންދާނެޔޭ. މި ތިން ސޫރަތް ކޮންމެ ދުވަހަކު ހެނދުނު ތިން ފަހަރު އަދި ހަވީރު ތިން ފަހަރު ކިޔަވައިފި ކަމަށް ވަނީނަމަ. އަދި މިހާ ހިސާބުން ﷲގެ ރަޙްމަތާއެކު ޢައްމަ ފޮތުގެ ތަފްސީރު ނިމުނީ. އިންޝާ ﷲ ތަޢާލާ މިއަންނަ ހަފްތާގަ އަޅުގަނޑުމެން ފަށާނީ ސޫރަތުލް ޙުޖުރާތުގެ ތަފްސީރު. ސަބަބަކީ ސޫރަތުލް ޙުޖުރާތަކީ ވަރަށް ގިނަ ރިވެތި އަޚްލާޤުތައް މި އުއްމަތަށް ބަޔާންކޮށްދެއްވާފައިވާ ސޫރަތެއް. އެހެންވީމަ އެ ސޫރަތުގެ ތަފްސީރު އިންޝާ ﷲ ތަޢާލާ އަޅުގަނޑުމެން މިއަންނަ ހަފްތާއިން ފެށިގެން ފަށާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބަޔަކަމުގަ ލައްވާށި. آمين. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله.